একজন প্রবাসী দেশো আওয়ার পরে সবচেয়ে বেশি কষ্ট পায় কুন কথা হুনলে জানইন নি ভাই? যখন আত্মীয় স্বজনে প্রবাসীরে দেখার পরে কইন, "ইবার দেশো কয়দিন রইবা?" এই কথা হুনার পরে রে ভাই, প্রবাসীর জানো খসখসাইয়া উঠে রে ভাই, আক আক দি উঠে। এই কষ্টটা তারা কেউরে বুঝাইতে পারে না। কেনে? প্রবাসীরে ইখান কওয়া যায় না নি, "ইবার বেশি দিন দেশো রওয়া লাগবো, দরকার অয় টিকেট হরাইবা।" হায় রে প্রবাসী। এয়ারপোর্ট থাকি বাড়িত যাওয়ার সময় রেস্টুরেন্টর সামনে গাড়ি থামাইয়া কইবা, "ভাইসাব, অত লং জার্নি করিয়া আইছইন, আউক্কা কুছু খাইবা।" কইয়া হকলে খাইবা। খাওয়ার পর বিল দেওয়ার সময় প্রবাসীর গেছে আইয়া কইবা বিল দেওয়ার লাগি। বেচারা অতদিন দেশর বারা আছিল, কত নানান পদর জিনিসপত্র খাইছো বেটার টেকা দি, একটা দিন কিতা বিল দেওয়া যায় নি? না, প্রবাসী দিতে অইবো। হায় রে প্রবাসী। বাড়িত আওয়ার পরে বুঝছইন নি, আত্মীয় স্বজনে দেখাত আইবার মনে মনে, "আমার লাগি হতা আনছইন নি, আমার লাগি হতা আনছইন নি, কেউরে সাবন দিলাইন গুছা, তাইন বিদেশ থাকি আমারে সাবন দিরা নি।" আচ্ছা, আপনারার কিতা একবার মনো অয় না নি, প্রবাসী দেশো আইছইন, তানর লাগি আমরা কাপড় চোপড় লইয়া যাই, তানর কিতা লাগে অতা লইয়া যাই, ইতা আমরা করতাম নায়। হায় রে প্রবাসী। বেচারা কিবান গেছে বিকালে মাছ লওয়াত, প্রবাস থাকি দেখছে যে সুন্দর দেশর টাটকা মাছ। এখন মাছআলারে কইলে, "দাম কত?" 300 টেকার মাছে দাম কইবো ভাই 1200 টেকা। এখন জিগা করলে, "অত দাম কেনে?" কইবো, "ইয়া আল্লাহ ভাইসাব, যে মাল মারি আইছইন বিদেশ থাকি, আর আমরার লগে দাম দর কররা রে বা ভাইসাব। মাছ লওয়াত আপনে এমন বাড়ে মাতিবো আর কি, আপনে উল্টা শরম দিলাইবো। লো না যদি নানি, মানষে কইবো যে কিপটা বিদেশি, ইতা নামে বিদেশি, ইতা কামে উমে নাই। দাম দর কররা ইয়া মাছো।" কিতা করবা ভাই? আনান 1200 টেকা দি মাছ অগুইন লউক্কা। হায় রে প্রবাসী। এরপরে কুনু আনো কিমান যাইতো বেচারা, ড্রাইভারে জিগা করে, "ভাই, ভাড়া কত?" ড্রাইভারে কইবো, "ইয়াল্লা ভাইসাব, আপনার লগে আমার সম্পর্ক লার নি, আপনে ভাড়া দিন না যেন।" কইবো, "না রে বা, হর।" "ইয়া ভাইসাব, কিতা কইলা আল্লাহ, আপনে যেতা দিবা অউ গুনতে অইবো, আপনে ইতা ভাড়া লইয়া চিন্তা করবেন না, আগে উঠউক্কা গাড়ি।" গাড়িত উঠলো, এখন নামলে, নামার পরে এখন ভাড়া দেওয়ার সময় আইলো, কইলো, "কত দিতাম রে বা?" "ও ভাইসাব, আপনে যত দিবা অত, আমি চোখ বন্ধ করি নিমুগি।" এখন কিমান 300 টেকার ভাড়া, ড্রাইভারে 500 টেকা দিলো প্রবাসী। হে আতো লইয়া কয়, "ভাইসাব, অউ কামটা কিতা করলা?" "না, না, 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 ভাইসাব, না, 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 ভাইসাব, আপনে 500 টেকার ভাড়া না, আপনে কুন দিন বিদেশ গেছইন, ইতা তো আগর দিন উন রইছে না ভাইসাব।" আচ্ছা, কইলো, "কত ভাড়া?" 500 টেকার ভাড়া, হে কত কইবো জানইন নি? 2000 টেকা। কইবো, "না রে বা, অত ভাড়া তো অওয়ার কথা না।" কয়, "ভাইসাব, ইতা কিতা মাতইন ভাইসাব আপনে? না, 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 ভাইসাব, আপনে তো আমারে শরম দিলাইলা ভাইসাব। আচ্ছা, ঠিক আছে, আপনে ভাড়া দিবার কাম নাই।" এমন বাড়ে মাতিবো আর কি, লাগের হে অইলো গি একবারে না জানি কিতা। এখন শরমে গরমে ভাই, এখন তারে তো 2000 এখন দিবায় কিলান, তারে কি মানে 200 কম 1800 টেকা দিলা, এখন হে খুশি নায়। হে যে বেজার উর্জা মানে গুদগুদে ঢাকায় গিয়া সারা মানষরে হুনাইবো, হুনাইবো, কইবো, "ইতা তাইন আইয়া তাইন দিরা অত, আরো তুমার বদনাম কইবো তুমার কথা।" হায় রে প্রবাসী। তবে সবচেয়ে মজার বিষয় কিতা জানইন নি ভাই, প্রবাসী অকলে মাসর পর মাস টেকা দিরা দেশো, কিন্তু দেশো আওয়ার পরে হুনইন কিতা জানইন নি, ঋণ, ঋণ মরছে না।